วัสดีครับ หัวหน้าชาติแม่นบ่ครับ โอ้ แม่นครับ สวัสดีครับ ลุงชัย มามื้อนี้มีหยังให้ซ่อยเหลือเนาะครับ โอ้ย ก็พอดีได้ยินว่าหัวหน้ามีสัตว์เศรษฐกิจตัวใหม่มาแนะนำ ก็เลยอยากฮู้ซั่นเด้ว่ามันเป็นอิหยัง แม่นครับผม ลุงชัย ช่วงเนี้ยคนกำลังนิยมเลี้ยงหลายเลย สัตว์เศรษฐกิจตัวนี้ มันเป็นสัตว์เลี้ยงแนวใดล่ะหัวหน้า ที่ว่าสัตว์เศรษฐกิจตัวใหม่นี่ คืออยากฮู้อยากลองเบิ่งแท้หัวหน้าเอ้ย อ๋อ ตัวนี้เป็นหอยขมยักษ์รัตนะเด้อลุง หอยขมยักษ์รัตนะนี่เป็นหอยที่เพิ่นเอามาจากแม่น้ำโขงมาขยายพันธุ์ มาให้เลี้ยงกัน หอยขมรัตนะติหัวหน้า มันก็สิบ่คือหอยจูบ หอยธรรมชาติบ้านเฮานี่บ่ อ๋อ ก็จั่งที่บอกล่ะลุง มันเป็นหอยจากแม่น้ำโขงที่เพิ่นเอามาขยายพันธุ์ มาเลี้ยงเพื่อใช้กิน ใช้ขาย เฮ็ดเป็นสัตว์เศรษฐกิจ เพื่อเพิ่มรายได้ให้ประชาชนพี่น้องเฮานี่ล่ะ แล้วจุดเด่นมันเป็นแบบใดล่ะหัวหน้า ไอ้หอยขมรัตนะนี่ จุดเด่นมันก็อยู่ที่ว่าขนาดของโตหอยมันโตใหญ่เด้อลุง โตหอยโตใหญ่ เนื้อหลาย เนื้อหลาย เลี้ยงง่าย โตง่าย โตเร็วว่าซั่นเถาะ แล้วก็ทนโรค แล้วการเลี้ยงการดูแลเด้หัวหน้า เขาเลี้ยงกันจั่งใด เขาใช้อิหยังเลี้ยง หอยตัวนี้เลี้ยงง่ายเด้อลุง สามารถเลี้ยงในกะละมัง ในบ่อหิน บ่อปูนเฮาเฮ็ดขึ้นมาก็ได้ เลี้ยงในบ่อดิน เฮ็ดกระชังเลี้ยงก็ได้ หรือว่าสิเลี้ยงตะกร้า เอาลงไปแช่ในน้ำนี่ ตะกร้าเฮ็ดลอยแช่ในน้ำเลี้ยงก็ได้ เลี้ยงง่ายคัก ใหญ่เร็วพร้อมลุง โอ้ย เลี้ยงใส่กะละมังว่าติ มันสิบ่ไต่ออกบ่ติหัวหน้าเอ้ย เลี้ยงใส่กะละมังนี่ขอแค่น้ำมันบ่ล้นกะละมังเด้อลุง ให้น้ำมันลดลงจากปากขอบกะละมังจักหน่อยนี่ หอยหมู่นี้มันบ่ไต่ออกเด้ มันสิอยู่แต่นำน้ำเฮานี่ล่ะ เอ้า มาซ่างว่าแท้ แล้วสิไปหาซื้อแนวซื้อพันธุ์มันอยู่ไสล่ะหัวหน้า มันมีขายอยู่บ่ แม่พันธุ์ก็บ่อึดลุง เดี๋ยวนี้ฟาร์มเขาเริ่มเลี้ยง เริ่มเพาะกันหลายแล้ว เฮาสั่งซื้อในเน็ต หรือไปเบิ่งนำฟาร์มเพิ่นก็ได้ มันก็มีหลายราคาเด้ลุง มีถึงตั้งแต่ 50 บาทไปฮอด 150 แล้วแต่ขนาดโตของแม่พันธุ์ แล้วแต่เฮาสิเลือกเอามาเลี้ยงนั่นลุง ตัวละแพงปานนั้น มันออกลูกจั่งใดน้อ มันจั่งค่อยสิคุ้ม แม่พันธุ์นั่นตัวละ 50 ตัวละ 100 150 พุ้นนะ อุ้ย แม่พันธุ์ตัวหนึ่งก็ออกลูกเร็วเด้อลุง ออกลูกได้ตั้งแต่ 50 ตัว เป็น 100 ตัว เป็น 100 กว่าตัวก็มี ลูกออกดีคัก โอ้ มันก็คือเด้เนาะ ออกลูกหลายปานนั้น แล้วเขาเลี้ยงโดนปานใดล่ะหัวหน้าเอ้ย เลี้ยงโดนปานใดมันจั่งสิได้หน่วยส่ำเขา การเลี้ยงก็บ่โดนเด้อลุง 4-5 เดือนนี่สามารถเก็บกินเก็บขายได้แล้ว โตใหญ่แล้ว พวกอาหารแนวอยู่แนวกินเด้บัดนี้หัวหน้า เพิ่นใช้อิหยังเลี้ยงกันหอยนี่ เห็นแต่มันอยู่ในสา มันก็ใหญ่เอาเองโลด อาหารที่ใช้เลี้ยงก็มีทั้งอาหาร พวกหัวอาหาร หรือว่าอาหารที่ทางฟาร์มเขาผลิตขึ้นมา หรือว่าสิเป็นประหยัดงบประมาณก็เป็นพวกใบบักฮุ่ง ใบกล้วย ใบบักพร้าว ใบตำลึงหมู่นี้ เอามาต้ม เอามาต้ม เพิ่นใบบักมะละกอเนี่ย เอามาต้มให้มันสิเปื่อยๆ จักหน่อย แล้วก็เอาลงให้มันกินก็ได้ พวกตะไคร้ พวกสาหร่าย ตะไคร่น้ำอิหยังมันก็กินคือกันลุง เลี้ยงง่าย รสชาติเด้บัดนี้หัวหน้า เอามากิน เอามาแกง เอามาอ่อมนี่ มันคือจั่งหอยขมบ้านเฮาอยู่บ่ คือจั่งหอยจูบบ้านเฮาอยู่บ่ โอ้ เว้าเรื่องกินนี่ กินได้เบิดทั้งโตเลย ยกเว้นเปลือกมันเด้อลุง กรุบๆ กรอบๆ ปานปลาหมึกขึ้นมาจากทะเลพุ้นแหล้วเพิ่นว่า บาดนี้เลี้ยงแล้วเด้หัวหน้า เลี้ยงได้เป็นโต เลี้ยงใหญ่มาแล้ว สิเอาไปขายหม่องใด มีคนรับซื้ออยู่บ่ โอ้ เลี้ยงแล้วใหญ่แล้วบ่ต้องห่วงเด้อลุง การขายนี่ ญาติกัน โตน้อย เท่าๆ พอกินนี่ก็ขายเป็นโลก็ได้ หรือว่าโตใหญ่เฮาสิเอาไว้เป็นแม่พันธุ์ ขายแม่พันธุ์ ขายส่งคืนฟาร์มเขาก็ยังรับเลยลุง บ่ต้องห่วงเลยการซื้อการขายนี่ รับรองมีที่ลงแท้ มีที่ขายแท้ ขอให้มีของก่อน โอ้ ฟังจากหัวหน้าเว้าแล้วก็น่าสนเด้ หัวหน้า สิบ่ลองเลี้ยงเบิ่งอยู่บ่ แม่นครับ มัน ใช้พื้นที่น้อยๆ เลี้ยงกะละมังไว้หลังบ้านก็ยังได้ เลี้ยงเป็นอาชีพเสริม เริ่มเลี้ยงน้อยๆ ก่อน ให้มันประสบความสำเร็จก่อน เฮาค่อยขยายขึ้นมาเลี้ยงจำนวนหลายๆ ก็ได้ลุง จั่งซี้ต้องเอาไปทดลองเลี้ยงเบิ่งแล้วล่ะหัวหน้าเอ้ย เอ้า จั่งใดก็ขอขอบบุญขอบคุณเด้อสำหรับข้อมูลดีๆ หัวหน้า อ๋อ ยินดีครับ ยินดีให้คำปรึกษาเด้อลุง มีโอกาสก็เข้ามาปรึกษากันใหม่ครับ